두 손에 있다 식사유주의의 폭풍 앞에 내몰리는 삶을 보라 언제든지 되어야 저를 만족하느라 광경 성성껏 모여 우리의 행복을 위해 광경 성성껏 빼앗기고 있는 우리의 권리를 위해 광경 성성껏 멀어지고 있는 우리의 행복을 위해 광경 성성껏 빼앗기고 있는 우리의 빛김을 위해 광경 어깨를 밟고 광경 광경 성성껏 빼앗기고 있는 우리의 광경 성성껏 맞이기고 있는 우리의 광경